ามาชมดอกทานตะวันข้างสวนจ้ะ ข้างฮั้ว ริมรั้ว เฮ็ดไอ้ข้างบักมะระจีน ไม้เลยเกะกะไปนิดนึง สวย โอ้ย บ่น่าเอาไม้มาใส่เลยจ้ะ เพราะว่ามะระมันถอดยอดแล้ว ต้องฟ้าวเฮ็ดจ้ะ เพราะว่ามันสิขาดจ้า ผู้เฒ่าเพิ่นผ่านทางมา เพิ่นมาทักมาทายลูกค้าผัก สวยค่ะ เป็นความคิดของแม่เด้นี่ ให้ปลูกดอกทานตะวัน เลยซื้อมาปลูกให้ลาวล่ะ สวยดี อันนี้ก็เป็นบวบงูเนาะจ้ะเนาะ ยอดบวบงู ซูม ซูม รถผ่านอีกแล้ว ก็เดี๋ยวบ่โดนเขาก็สิโรยแล้วเนาะจ้ะเนาะ ก็สิร่วงสิโรยแล้ว เบิ่ง ซูมเบิ่งไกลๆเนาะ แดดสิจ้าไปจักนิดนึง แต่เช้าๆก็บ่มีเวลาเนาะ เฮ็ดกับข้าวกับน้ำให้แม่ บ่มีเวลามาถ่ายเลย มันมาตอนแดดจ้า เกสรก็ร่วงไปละ กะดอกใหญ่เลยเนี่ย มีบักบวบกับบวบงูเนาะจ้ะเนาะ บางดอกบางต้นเพิ่นใหญ่กว่าหมู่ เพิ่นกะร่วงโรยไปก่อนแล้ว บวบริมรั้วก็เก็บขายได้หลายบาทอยู่จ้ะนี่ เบิ่งอันนี้ น่าเหลือต้นซาด อันข้างในนั่นรู้สึกว่าสิแก่แล้วเนาะ สองดอกเนาะ ถ่ายไว้หมดก่อน โอเคค่ะ ก็อัปเดตแค่นี้แหละ นี่อยู่ข้างบ้าน ข้างสวน หน้าบ้าน โอเคค่ะ คลิปนี้ก็ส่ำนี้เนาะค่ะเนาะ แค่มาอัปเดตดอกทานตะวันเองค่ะ แล้วมันสวยดี โอเคค่ะ สวัสดีค่ะ ทุกคนที่เข้ามาเยี่ยมชมเนาะจ้ะเนาะ